హాయ్ అండి, ఇది హ్యూమిడిఫైయర్ అండి. విక్స్ హ్యూమిడిఫైయర్. మేము యూజ్ చేసేది విక్స్ అండి, విక్స్ హ్యూమిడిఫైయర్. ఇది ఏంటి, దేనికోసం యూజ్ చేస్తారనుకుంటున్నారా? ఇది వాటర్ గాలిని ప్యూరిఫై చేయడానికి యూజ్ చేస్తారండి. కొన్నిసార్లు ఏమవుతుందంటే బయట టెంపరేచర్ అనేది మారుతూ ఉంటుంది కదా, కొన్నిసార్లు కూల్డ్ ఉంటుంది, కొన్నిసార్లు హాట్ ఉంటుంది, కొన్నిసార్లు రైనీగా ఉంటుంది కదా. అలాంటప్పుడు ఈ హ్యూమిడిఫైయర్ అనేది యూజ్ చేస్తాము. ఇక్కడ యూఎస్లో ఈ హ్యూమిడిఫైయర్ అనేది ప్రతి ఒక్కరి ఇంట్లోని కామన్గా ఉంటుందండి. ఇది ఏంటంటే గాలిని ప్యూరిఫై చేయడానికి ఉపయోగిస్తారండి ఈ హ్యూమిడిఫైయర్ అనేది. ఇక్కడ ఏంటంటే క్లోజ్డ్ దాంట్లో ఉంటాం కదా, గాలి అనేది బయటగా లోపలికి రాదు, లోపల గాలి అనేది బయటకు వెళ్ళదు కదా. అలాంటప్పుడు ఏమవుతుందంటే నోస్ నుంచి బ్లీడ్ అవ్వడం అలా జరుగుతూ ఉంటుంది. అందుకని ఈ హ్యూమిడిఫైయర్ అనేది యూజ్ చేస్తారు. ఇదేంటంటే గాలిని ప్యూరిఫై చేస్తుందండి.